네, 여러분 안녕하세요. 다포리TV입니다. 오늘은 제가 동물의 숲을 시작할 겁니다. 이어서 자, 다포리TV 제가 이 모자를 샀는데 좀 잘 어울리더라고요. 저의 옷이랑 제가 보기에는. 그래서 한번 사봤습니다. 저가 한 돈을 3만원 정도 더 벌었다고 해야 되나? 그때 4만원 있었었나요? 제가 지금 7만원이 있거든요? 돈을 벌었는데, 왜 이래, 얜 또? 네. 사람 말이라고 했나요? 사람 얘기? 동물 얘기 아니었나? 죄송합니다. 도로뮥아저씨. 제가 학교에서 게임을 하다가 모르고 저장을 안 하고 꺼버렸어요. 탕에 들어가기 전에 샤워 다 하는데 나는. 그럼 7만원 있겠지? 네, 7만원은 있고. 아파. 제 그 고양이 중에 벵갈이 저한테 지금 막 골골골골거리고 있어요, 자꾸. 그냥 옷들을 그냥 다 팔게요. 개구리 옷 빼고. 개구리 옷은 제가 좀 아끼는 거라서 여기 넣고, 저는 화석을 얻고 싶은데 화석이 잘 나오지 않아요. 제가 그리고 타란툴라를 잡았었거든요. 그런데 그 애가 8,000원이더라고요. 8,000벨. 이게 산누에나방도 지금 2번째 굽는 거고, 나무를 막 감싸고 있는 듯이. 그리고 하나 알려드리면, 편의점에서 넣을 마트로 바뀌었습니다. 뱀이다. 제가 보니까 낮에는 매미, 나비 이런 게 많고, 밤에 사슴벌레, 풍뎅이, 나방 뭐 이런 게 많더라고요. 근데 거미 이런 거 해보니까 밤이 제일 꿀인 것 같아요. 네. 너굴 마트로 바뀌었습니다. 그리고 이렇게 되면서 가구도 4개로 바뀌었고요. 네. 날짜를 좀 바꿨습니다. 일단 새총 샀나? 뚜껑 샀던 거. 새총 샀고요. 제가 여기 있었던 게 그겁니다. 네, 램프 샀거든요. 제가 싱크대입니다. 1920회 살게요. 필요해서 짐 같은 거를, 옷을 그냥 팔지 말고 해야겠네. 잠깐만. 옷 같은 거를 옷장에다 넣어놓자. 토용 값 안 쳐주지 않나? 이렇게 같이 팔자.
2648배. 안녕. 네. 저 고양이는 안 삽니다. 나 포인트 얼마 있지? 75. 제 가구를 별로 안 사긴 했죠. 좋은 게 별로 없더라고요. 옛날에 큐박스? 그거 샀었었는데 그거는 뭐 딱히 좋은 건 없더라고요. 여기 맞다, 여기 집 생겼어요. 철컹네 집인데 개구리인데 로봇 개구리. 근데 소름 돋았어요. 그래, 그러면은 얘를 여기다가 이렇게 넣고, 토용들이 좀 시끄럽죠. 여기다가 옷장을 넣겠습니다. 여는 거, 오! 칸 맞네? 첫 번째는 5칸, 두 번째는 뭐 도구 칸, 그런 거. 토용은 두 번째 말고 토용은 하트에다가, 아니 하트는 제가 아끼는 거 넣을게요. 세모에다가. 됐다. 아니 좀 내가 꺼야겠다 이거. 토용 소리가 좀 너무 시끄러워서. 자, 오늘도 어김없이 돈을 벌러 가겠습니다. 아 맞다, 그리고 여기서 밤에 전갈한테 물려서 기절을 해가지고, 아 전갈 가격이 너무 궁금해요. 핑키야, 이 집에 있니? 있네. 가구 좀 보겠습니다. 오랜만에 핑키네 집. 네, 가구. 아 맞다, 이거였어. 내가 갖고 싶었던 게 냉장고랑 요거랑 요것도 갖고 싶었는데. 약 갖다 달라고? 그럼 약을 사다 줘야겠죠? 약을 사러 갑시다. 일단 요거를 다 벗고 새총을 들고 다닐게. 아니야, 일단 약이 한 200원 300원 했던 것 같거든요. 제 너굴 마트도 제가 처음이에요. 거의 다 갚았어요. 저 이제 돈 조금만 더 벌면 돼요. 300벨 되겠어, 구리. 아니, 약! 아, 저기 있다. 이거 400벨이네 뭐 사야지 뭐. 핑키야, 기다려. 핑키가 아파. 빨리 가야 돼. 자, 새총을 들고 약을 들고 가자. 뿅. 핑키야, 나왔어.
나비야. 여기. 약이 더 필요한가 보네. 아직 힘든가 보긴 하네요. 원래 아프면 집에서 안 나오거든요. 뿅! 자, 저는 이 잠자리채를 들게요. 선물이 보이면 딱 쏘도록 하겠습니다. 나비다. 나비야. 물포나비. 이쁘다. 타란툴라. 제가 사슴벌레랑 장수풍뎅이, 넉접, 네, 사슴벌레, 왕사슴벌레, 네, 큰턱 사슴벌레 잡아왔습니다. 우리 왕잠자리도 잡았네. 노랑나비다. 호랑나비가 아니었잖아요. 아이. 거기 있으면 나 못 잡아. 아이고 매미. 어딨어? 잡았다. 여름엔 벌레를 잡아야지. 비앙카야 안녕. 난 심심해. 나한테 선물해달라는 건가? 편지랑 같이? 싫어. 저 있다. 그럼 이쪽으로 내려가면 도망가니까 이쪽으로 해서 뿅! 내가 보기에는 참매미가 더 보기가 흔한 것 같아. 유지매미보다. 여기 누구 집이지? 사봤나? 하마? 아니면 기린? 그래도 더 많이 들어봤는데? 벽신 똑같고. 아 맞다, 얼룩말! 얘가 나한테 옛날에 TV 선물해줬는데, 복공풍 TV. 그때 기분 되게 좋았는데, 처음 받는 TV라서. 어디서 매미 소리 들린다. 저기 있네. 아이고. 이거 함정인가? 아이고. 아, 좋다. 처음 보는 매미였는데 더 놓쳤다. 괜찮아. 매미다. 매미야, 시끄럽게 하지 마.